ជីវប្រវត្តិរបស់លោកជាច័ន្ទសុផលជឿជាក់ថាបងប្អូនប្រជាពលរដ្ឋភាគច្រើនប្រកាសជាធ្លាប់ឮនិងបានស្គាល់នៅមូលនិធិសប្បុរសធម៌មជ្ឈមណ្ឌលដេជោហ៊ុនសែនសន្តិភាពគាំពៀព្យាបាលចាស់ជរាកម្ពុជាឬក៏មានប្រជាពលរដ្ឋខ្លះហៅថាជាសមាគមអ្នកគាំពៀសុខភាពពលរដ្ឋកម្ពុជាដែលមានទីតាំងនៅភូមិប្រែកគង់ឃុំសំពៅលូនស្រុកកោះធំខេត្តកណ្ដាលដែលជាសមាគមមួយដែលតែងតែផ្ដល់ការព្យាបាលដែលឥតគិតថ្លៃជួយដល់សុខភាពប្រជាពលរដ្ឋកម្ពុជាហើយថែមទាំងជួយសម្រួលដល់ការចំណាយរបស់បងប្អូនប្រជាពលរដ្ឋផងដែរហើយសមាគមអ្នកគាំពៀសុខភាពពលរដ្ឋកម្ពុជាមានលោកជាច័ន្ទសុផលជាប្រធានហើយភារកិច្ចដ៏ល្អរបស់លោកជាស្ថាបនិកលោកទាំងពីរជារឿយៗតែងតែចូលរួមយ៉ាងសកម្មក្នុងការជួយដល់សង្គមប្រទេសជាតិមិនខ្លាចហត់នឿយហើយចំណាយថវិកាផ្ទាល់ខ្លួនជួយសង្គមនិងតបស្នងសងគុណនិងអរគុណដល់សម្ដេចទាំងទ្វេនិងគណបក្សប្រជាជនកម្ពុជាផងដែររយៈការបង្ហាញពីសកម្មភាពអំពើល្អសាបុនសាងកុសលរបស់លោកទាំងពីរត្រូវបានមហាជនជាច្រើនចង់ដឹងពីជីវប្រវត្តិការតស៊ូរបស់លោកជាច័ន្ទសុផលនិងភរិយាថាលោកមានប្រវត្តិបែបណាហើយឆ្លងកាត់អ្វីខ្លះទម្រាំអាចក្លាយជាបុគ្គលជោគជ័យដូចបច្ចុប្បន្ននេះខាងក្រោមនេះជាប្រវត្តិខ្លះៗរបស់លោកជាច័ន្ទសុផលនិងភរិយាលោកជាច័ន្ទសុផលហៅលោកអ៊ើគង់នៅបារមីភ្នំគូលែនលោកកើតនៅថ្ងៃទី10ខែកុម្ភៈឆ្នាំ1946ជាកូនកសិករនៅភូមិប្រៃសង្កែឃុំពីមស្នាស្រុកស្ទឹងត្រង់ខេត្តកំពង់ចាមលោកគឺជាអតីតកងទ័ពជាតិ4ចំនួនមុខងារជំនួយការផ្ទាល់អយុធំប៉ែនអៀនទីប្រឹក្សាផ្ទាល់សម្ដេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជានិងជាប្រធានសមាគមអ្នកគាំពៀសុខភាពពលរដ្ឋកម្ពុជាហើយកម្រិតវប្បធម៌បញ្ចប់ការសិក្សាថ្នាក់ទី2ទំនើបនៅវិទ្យាល័យព្រះស៊ីសុវត្ថិរាជធានីភ្នំពេញលោកជាច័ន្ទសុផលស្ម័គ្រចិត្តចូលបម្រើកងទ័ពជាតិស្ប្រៃសាមគ្គីនៅថ្ងៃទី18ខែមីនាឆ្នាំ1970ដង្ហែតាមអង្គសម្ដេចឪព្រះបាទនរោត្តមសីហនុនៃយើងក្រោមភ្លើងសង្គ្រាមស៊ីវិល5ឆ្នាំរហូតដល់របបប៉ុលពតលោកជាកងទ័ពទីសកមួយរូបរហូតដល់ថ្ងៃទី20ខែមិថុនាឆ្នាំ1977បានរត់ឆ្លងដែនទៅប្រទេសវៀតណាមប្រើឈ្មោះជាសុខុមក្នុងចលនាតស៊ូកងទ័ពរណសិរ្សពីធ្នូឆ្នាំ1978រហូតជាកងទ័ពជាតិរដ្ឋកម្ពុជាមកដល់ប្រទេសជាតិទទួលបានសន្តិភាពពេញលេញក្រោមការដឹកនាំរបស់សម្ដេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនលោកជាច័ន្ទសុផលក៏ធ្លាប់បានតស៊ូធ្វើការប្រយុទ្ធគ្រប់សមរភូមិរួមជាមួយសម្ដេចតេជោហ៊ុនសែនហើយលោកក៏ជាអ្នកសែងរបួសនៅពេលដែលសម្ដេចតេជោមានរបួសនៅក្នុងសម័យកាលសង្គ្រាមស៊ីវិល5ឆ្នាំចុងបញ្ចប់ជាមួយនឹងសមមិត្តសេងបឿនហើយក៏បានសែងឆ្លងកាត់ពីទន្លេបិតទៅតាមកំពង់ឫស្សីឈានទៅថ្មពេជ្រជាទីតាំងពេទ្យពពី
การรีบรบนี้คือจีประวัติคลาคลาได้ลกจีจันสุพอลบานสกอตหนึ่งบานทวีก้าบอมราดอสำแดงในจุกคนเซนในชั้นปีปอนดับรัมลูกบาดเรียบก้าจีมวยลูกใส่เจงเฮียงสุเลียงในพุ่งเปรกุ้งคอมสัมปะปูนสรกอถมคาดกันดาลลูกจีจันสุพอลนั่งแผลดีดลอจีสถาปนึกสมาคมเนี่ยความปีสกปรกปวดกอมพิจีประกาศเลยพรำรอยหกสบุญประกอบจดไงตีมาไพ่ปรำใบคายกุมเพะชั้นปีปวนดับปรำปีตัวโตสกวาจิพลกาโรบักกระสุมหาตีลิขิตเลยใบรอยสายสปรำบุญซ้อจุนอจดไงตีคายกุมเพะชั้นปีปวนมาไพ่โรบักกระสุมหาตีสลายปีกาส่งบังการนังก่อสร้างมันแช่มันโดนเด็กจู่หุ่นสายซ่อนติเพียบความเปี๊ยบจีบาจากจุเรียกกัมพูชีเลขคัดเลขปรำปีร้อยห้าสับปรำใบซ้อโยโย่จดทั้งไอตีปรำปีค่ายกันหยาชั้นปีปอมมาเผยรอบบอกกระสุนสังกุมกันอาตัยตะโยตะจุนหนึ่งยุวะนิเตสามตีตัวตัวสกัวขนมกาบส่งบังการหนึ่งก็สร้างมาแช่มันโดดิโจหุ่นสายสอนติเพียบความเปี๊ยบชีบาจากจุริกัมพูชีบานทวตีนชีอัลสอดโบราณชีบาสังกูจากจุริได้อัดกระไถบานสหกาจมวยประจิจุนหนึ่งรถอำนาจมูลฐานกล้องกาดักน้อมในมิกี้นโยบายชนะชนะรบกคณะปะประจิจุนกัมพูชีได้มีสำนักอักเกะมหาเสนาปฏิได้โจหุ่นสายนิยุรถมันไรในปริจินจักกัมพูชีนางสมได้กระแตปรดบันดินบนรณีหุ่นสายนประเทศกากบาทกระหองกัมพูชีลูกจีจันสุพอลนางแพรเยียบ้านจำนายทนทินตัวขลุ่นกระทาลูกจะหอยเตร็ดดาอาวุธโจจับโยกแผลถั่วเตร็ดตายช่วยกาปีก่อสร้างประติจิตดำใบผอดบนเตอการทั้งไงอนาคตมนุษย์มเนียมเนี้ยการจ้าชื่อสลับเตร็ดเฟออำเภอละอ้อสมัตรังจีมวยปะถนัดดึกนวมจิตลูกนางแพรเยียบ้านช่วยก่อสร้างสมัติพ่อเนียนเนื้อขนมประปุตตศาสนาพลอยลมผอกผ่องขนมมูลฐานคมสำเปิลปุ้นกันลองหมกเกิดจิตหาวิกาสารบประหัยจิบใบเมินปรำกวนดลาโลจีจันสุพอลหนึ่งแพรเยียดอลอ้อบ้านตัวจูบนี่อยู่ดำสินในใกล้เมียบุญส่งเสริญอายุดำแปนอินอายุดำองสมีอายุดำสบองสรัตอายุดำปรุงครั้งไออุดมวิริยจุนหายกุ้ยท่าชีวิตขยมหนึ่งแผลเยียจงคร้อยตรอยตอบสนองสองคนกันนับป้าประจิจุนกัมพูชีหนึ่งออกคนดาวสันติเพียบขยมตรอยบังการก่อสร้างดับบอนอาภีวัตไม่ใช่มันโดนดิจูหุ่นสายสันติเพียบความเปี๊ยบเชียบาจัดจุเรียหนึ่งกะเซอุสาหกรรมเตสจอทอมชิดผมบุ้ยพลัดพลมุ้ยได้สัตว์ในพงโปธิบาลคงกำปองกงนังบ้านก่อสร้างคลองทวีวิจิไลหุ่นเส้นสำปะปุ๋นนังสลามมวยขนองกำปูปีจวนบันด้อยสายสมัยมีดับบรรทุกแต่สัตว์ในขนองผมปลายสายคมสำปะปุ๋นสรกอทงแผ่นกระดาลดอกคณะปะประชาชนกัมพูชีมีสลายอาเกะมหาเสนาปฏิได้จูหุ่นไซน์นายกรัฐมนตรีในประเทศจีนจากกัมพูชีนั้นสลายกระต่ายประดับบันเด็ดบนรณีหุ่นไซน์ดังใบบอมราอุดมประโยชน์จีนประชาชนตกเจียมรดกประวัติศาสตร์ขนมสมัยได้จูหุ่นไซน์สำหรับก้นขมายจุดนนกร้อยขยมนังแพรเยียขยมสลับบัดพเนจรหอยตรงเวลอ้อการสร้างบ้านกุศลรบกวนลูกจีจันสุพอลนังแพรเยียเมื่อคืนนั่งมีนสมัติพ่อจิจารันเตียนจะสนั่งกาปิดปรักไงจันปรำปีรุ้ยไข่สระปัวชนำเฉลยไตรสะปตสะกรายปีป้วนปรำรอยหกสปรัมตรังหนึ่งไงที่สามซับไข่สีหาชนำปีป้วนมาภัยบุยกันลงตื้อเนื้อวิจิไลค
ุนไซน์สัมปังปูนสตัดในขนงหุ่มเปรย์ไซม์คมสัมปังปูนสรกกอถมแคบกันดาลมีนดิบจ้ำปิธีกรองปิลีสำรับกอสางคลองทวีวิจิไลหุนไซน์พระโดเตจีวิจิไลสำตัดในจูหุนไซน์สัมปังปูนนังสลามบุญขนงกับปูปีจวนบันด้อยใส่สมเอ็ดมีนดับบรรทุกคร่อมอัฐปะในพิบลูกจีจันสุพอลห้างลูกเอ๋ยกุ้งเนื้อที่ประเทศสมาคมเนี่ยกวนปีสกปรกปูรวดกัมพูชีนั่งที่จุดหน่วยการรบอายุดำแปนอินตีประสาทตัวสำนักอักเกะมหาสินาประเด็นจู่หุ่นแสนนิยุรบันตรีในประริจินิจักกัมพูชีนั่งมีนการอัญเชิญโจรมดอกกรงประสาทสระสมาชิกสมาชิกากรงกลางเงี้ยสมาคมเนี่ยกวนปีสกปรกปูรวดกัมพูชีนั่งนิยุสลาลูกครูเนี่ยครูมนตรีการกองกำลังประดับอาวุธขนงสรบผ่องได้นักขนงหนุ่มได้ลูกเชี่ยจันสุพอลนักแพรเยียลูกเสรีเจ้งเฮียงสุเลียงบ้านจำนายทนเทียนตัวขลุ่นปลัวลูกบ้านกระถาจะหายตรดาอาวุธจบจับโยกประท้วงตรแต่ช่วยกับเปี้ยนก่อสร้างตลอดประเทศจีนดำใบประโยชน์รวมพอลบนตะกันง่ายอนาคตโดยเชี่ยกันลองมกช่วยก่อสร้างสมรรถภาพนี้ในขนงประพุทธศาสนาจิตดำได้แต่งอนุสดซึ่งตายจิตทางวิกาตัวขลุ่นระบาดโลกหนึ่งแพร่เยี่ยโดยบ้านกระถาตรทั่วอำเภออ้อหนึ่งสมตรังสมสนักนึงทุสนาวิดีโอคลิปประสาระบะลุจิจันสุพอลลองทวีนี่ตีมนกิดดักวิชีไลหุ่นแซนเปิดปูดูจิตดักใส่ไปจังขยมจันสุพอลสอลสลับสนุปโอสมวิชีไลสำนักอาเกะมหาสนาปะได้ได้จูหุ่นแซนสมเปิดปูรู้บันโตเวสลับวิชีไลปีจวนนี่อดมีโตเชียงด้วยไงมาจันสพอลสอลสลับกุ้งแต่ทั้งไงสลับปอนไอสลับเฮ้ยเอารูปวิ่งอดมีนสอลไอกราวปีเกติอยู่เลยมันนึกจ้าการจ้าชื่อสลับจิตธรรมดาปอนไอสลับแต่เฮ้ยเนื้อชิ้นมูคลองเวียมวยนึ่งสลาเรียนมวยขน้องได้กับปูปีชวนมันน้อยสายสมัยกันดังดอกประตุบสำรับสำดักอาเก็บห้าสนาไปได้ดิจูคนแสนอยู่รันตรีในบริจีนจะกำเชียนนึ่งสำนักติดเปิดมันนึกปลอมแดงโกนขโมยจังอ๋ออกุลมีเกียชนะชนะเต้าขย่มเมียนกับนึกกระแทสังเครียมจอบหายตีมวยตีปีสำนักนึ่งกับนักปะพิจิจนได้เมียนสำนักกระปีมีเกียชนะชนะกีอบอสาโตเอาเนื้อเล่าแต่ขย่มบอมราบตีจีนเวียมันสลับย่อเนื้อรู้กระถือไอเต้าเวอร์ตีมวยสำรับมาเชะมันดุลได้จูฮุนแซนซอนเพียบความเพียบเชียบบาลจ่าเฉลี่ยกัมพูชีหนึ่งกัศเซซากัมตีโจทอมเชียดภูมิมวยเป็นรัฐบาลมวยตีปีกิดกอแสงเล่าให้ทารายชนะสมบูรณ์ตีใบส่งช่วยสลานี่ดมกอลตุกสำรับจูนตึงตุ่มเปียงสนองเราใส่จำนวนคราวส่งดมกอลตุกเชี่ยมมรดกจังขยมใส่พอลสอลสลับมาส่งช่วยตุกบอมเรอพอลประโยชน์อดดมจีดบอมเรอโปรยจีจุนบอมเรอประเทศจีดบอมเรอเสือสานเสือตุ่มเปียงสนองเราใส่จำนวนคราวส่งดมกอลตุกเชี่ยมมรดกขนมประวัติศาสตร์สมัยได้จูฮุนแซนสำหรับมนุษย์ถนนคราวปนังแนวที่มาจบก็ส่งจูนโปสำได้อาเกะมหาสนาได้จูในยุครัมไตรในบริจีนจักรกัมพูชีสำได้กระเตยเปิดบันดประเทศกากบาทของกัมพูชีส่งจูนโปเอาลงเมียนอายุยืนยู่เจียงรอยประสาตีปีส่งเอาชนะอาโควิดโกวังอาขมังโรกีอัตบาดจังไรนี่เชี่ยจังง่ายติดได้ขมายโลกบรรทอนหลักหลังท้าก็บบน้องในขนมการโจร่วงก่อสร้างสมรรถภาพดินนี้แต่ก่อนนี้สำหรับมันสอบตกจุนกลขมายจำนวนกระกร้อยห้อยหนึ่งทรงประดับพญาดอยยุบแบบไว้ชีตุ่มเปี้ยงสนองหรือใสกลขมายประสริตรสมาตรังทั่วอำเภออมนุษย์หัวสามกีบำราคาปีก่อสร้างจิตขมายอารยทัวอ้อยบ้านรุงเรืองบรรทบบรรจับปีกรรมวิธีกรงปิลีก็มีการเรียบจำตัวตัวเตียนอาหารสามกีโมห้าสันติพิบผ่องใดได้ไล่บรรทบปีตัวตัวเตียนอาหารสามกีด้วยสมาชิกสมาชิกาก็บ้านอินเจอร์ตัวตัวสนักเก่งในดับบอลอาภิวัตไม่ใช่บรรดาได้จูฮุนเซนสันติเพียบความเพียบเชียบาจากจุเรียนังกะเซอุตสาหกรรมเตจจ์ทอมจีนพงมวยผลิตภัณฑ์มวยได้สัตว์ในขนมพุ่มโปรติบานค
ุมกำปงกงสระกอทมขัดกันดาจีจงคร้อยลูกจีจันสุพอลก็บ้านอัมพีบันิวหนึ่งส้มสมนงโปเตอร์กันสมดัจตรงอายุดอมลูกจุ่มเตียวนั่งอยู่บนจนตรงเปียงสนองหรือใสก้นขมายโปรสไรตรัสมาตรังทั่วอำเภอละอ้อมนุษย์ถั่วสามกีบำรักกาเปียก่อสร้างจีนขมายอัจฉริยะเอาบ้านรงเรืองลูกนางเพรียก็ส่งกรอบจุนโปสำนักอากาศมหาสินาประเดิจโจหุ่นแสนนางสำนักกระเตปประดับบันดบนรนีหุ่นแสนบทระบทไรอายุดำลูกจุนเตียวอ้อลูกลูกสไรยูบจุนขมายตัวตัวบ้านอายุยืนอยู่เจียงร้อยแปรหัวสาสกปรกหล่อกำลังรังม่วมฉลองพอดวีอาซันดาโรโควิดดับประมุ่นแตงออกนี้โรคซีเมียนบ้านสกสั้นจีเรียงโรคเตอร์